వేసిన అంతా వస్తుందా? ఇలాగే కొద్దిగా తిరిగితే చిన్నదే కరెక్ట్గా చాలా అది ఫిక్స్ చెప్పండి కదా అటు ఇంత జరగదు జరగదు అంటే జరగదు ఎందుకు ఎలా వచ్చినా ఎంత వచ్చినా ఇక్కడ ఇందాక ఇక్కడికే ఆగింది, ఇప్పుడు కొంచెం బాగా లోపలికి వెళ్ళింది. ఇప్పుడు ఇటు సైడ్ చెప్పండి, వెళ్ళింది బాగా వెళ్ళింది. మళ్ళీ ఇటు ఇలా పైకి ఎత్తండి. ఇప్పుడు కొంచెం నొప్పి తగ్గిందా? ఇప్పుడు ఎటు తిప్పండి సార్. ఓకేనా? ఇప్పుడు కొంచెం బాగా తిరిగింది కదా? తిరిగింది ఇక్కడే నొప్పి వస్తుంది. మరి చెప్పాను కదా, నేను చెప్పినట్లు మీకు క్లియర్ అయిపోతుంది, ఫ్రీ అవుతుంది. మీరు నేను సిట్టింగ్స్ చెప్పాను కదా, అది మీరు చేసుకుంటే అది క్లియర్ అయిపోతుంది. అంటే మీకు ఆపరేషన్ దాకా వెళ్ళడం అవసరం లేదు, మన దగ్గర తగ్గిపోతుంది. సరేనా? అలాగే. థ్యాంక్ యూ.